มื้อนี้อาตมาก็สิเว้าเปลี่ยนบรรยากาศจักหน่อย เป็นความรู้รอบตัวของเฮา ก็คือเว้าเกี่ยวกับพระราชวังจีน นางชูศรีไทยเฮา นางชูศรีไทยเฮานี่ ถ้าผู้ใดศึกษาประวัติของเพิ่นนี่ พระนางนี่สิเป็นคนที่ว่ามักหรูหรา ทุกสิ่งทุกอย่างที่เกี่ยวกับพระวรกายเพิ่น บ่ว่าสิเป็นรองเท้าเสื้อผ้า หรือว่าทรงผม อาหารนี่ก็หรูหรา เรื่องสุขภาพก็ต้องหรูหรา เครื่องแต่งกายก็ต้องหรูหรา เน้นมาเรื่องอาหาร อาหารของพระนางชูศรีไทยเฮานี่ ก็ต้องเต็มโต๊ะซุมื้อ บ่แม่นโต๊ะน้อยๆ เด้ โต๊ะบักใหญ่เลย แต่พระนางชูศรีไทยเฮานี่ สิเสวยจานละสามคำเท่านั้น ไข่มื้อละ 20 ฟอง อันนี้ล่ะก็เป็นจุดเริ่มต้นของเรื่องเล่าเรื่องนี้ เพราะว่ามันสิมีขันทีกับเจ้าหน้าที่ในพระราชวัง เป็นคนไปเบิกอาหารจากคลังหลวงมา โดยการไปเบิกไข่เทื่อละ 500 ฟอง ฮู้ทั้งฮู้จักว่าพระนางชูศรีไทยเฮากินมื้อละ 20 ฟอง แล้วก็ไปเบิกอย่างนั้นอย่างนี้มาทุกสิ่งทุกอย่าง เกินความจำเป็น เกินความจำกัด เพื่อหยัง เพื่อมาคอร์รัปชัน เอาอาหารที่เหลือนี่ไปขายยังตลาด แล้วก็เอาเงินมาแบ่งกันใช้ พระนางชูศรีไทยเฮานี่ฮู้จักบ่ ฮู้ ว่ามีขันทีกับเจ้าหน้าที่ในวังนี่คอร์รัปชัน แต่ว่าพระนางก็ปล่อยไป ขอเพียงแค่ว่าอาหารของกูนี่ต้องเต็มโต๊ะ ประมาณนี้นะ อย่าให้อาหารกูขาด สูสิโกงเท่าใดสูก็โกงไปโลด เมื่อพระนางชูศรีไทยเฮาเป็นจั่งซี้ การคอร์รัปชันในพระราชวังก็แฮ่งหลายขึ้นกว่าเก่า อันนี้มันก็เป็นเหตุให้การลุกฮือปฏิวัติของทหาร ที่เห็นประชาชนรอบนอกพระราชวังอดอยาก แต่ว่าเรื่องในวังนี่มีแต่เรื่องฉาวโฉ่ มีแต่เรื่องบ่ดับบ่ดี การคอร์รัปชัน การโกงทุกสิ่งทุกอย่าง ชื่อเสียงของพระนางชูศรีไทยเฮา ชื่อเสียงของราชวงศ์ชิงก็ดับสลาย ก็ย้อนว่ามีทหารมาปฏิวัติ